ఇంటికాడ ఆడనుకోమా అట్లా అంటావు. ఓకేరా మంచిగా ఓకేరా. ఓకేనా వా మంచిగా చికెన్ అనుకోని గట్టిగా తినాలి. ఎక్కడ ఇచ్చిందా పండుగ పండుగ మంచిగా గట్టిగా తినాలి. ఎంత సొలం ఇప్పుడు ఏమవుతాయి చూడలేదురా కత్తి కళ ఇందులో చూపాయి. ఏమైంది నేను కత్తి గిట్ల ముందు ఎట్లా ఇంకోసారి పోతాం. అబ్బా చూద్దాం లేదేమ్రా కత్తి నూరుదాం. నూరా మంచిగా మెత్తగా నూరుతా. కాలి ఇట్లా అంటిస్తే 2 తుకుడలు కావాలి కోడి. ఇక్కడ మంచిగా గొడవ చిప్ప గిట్ల నూరుతుంది. సామి రాండే కత్తిలో మంచిగా చెక్క చెక్క దొరుకుతుంది. మంచిగా 4 తుకుడలు ఎత్తిగా అరే ఇదేం కోరగా తవ్వుతాను లేదు. అరే గిట్ల మెత్తగా నూరినా తవ్వుతలేదరా. అబ్బా ఇదేం కథ కచ్చారు మరి. మామనేమో అచ్చవర్కలు అంటి పెట్టరాని ఇదేమో వస్తలేదు. నాకేమో దేశం కొత్త. ఈ బర్పిలో చికెన్ నేను ఎన్నడూ తినకపోతే ఇదేమో వస్తలేదు. ఇదేం కథ కంచారా ఇట్లా రాదు కదా. దీన్ని నాయనా ఈ అవ్వ కోళ్ళ మనోడా ఉరి అక్క ఇదేం కోర్రు బాల్ లెక్కే కుడుతున్నాయి. బండలు ఇట్లా చేయం కానీ ఉరి అవ్వ ఊరే మొగకేసి కొడితే మొగ పక్కలు అయ్యేటట్టున్నది. ఇదేం కోర్రే నాయన నేను ఆడ చూడలేదు చూడు కోడిని. దీనికి గడ్డపనేసి బెకిలిచ్చినా కూడా గడ్డపనే ఉండవుతుంది కానీ దీనికి దిగేటట్లేదు. అక్క ఇంత కట్టుకున్నదే మరి ఇది. దీన్ని చూస్తే నాకు కష్టం కోపం వస్తుంది. దండం పెడితేనే ఈ కాళ్ళు మొక్తేనే జర దిగుగానే ఈ ఆత్మకు శాంతి కలగాలని దేవుడికి మొక్తాను నేను. జర దిగి నీ అవ్వ కోళ్ళ మనవాడ ఇంటికాడ ఇట్లా అంటే పోతుండదు. నీ అవ్వ ఇదేం చేశాను కోడి కోసం గీత తిప్పాలా. నీ అవ్వది నీ అవ్వ కొడతా నీ అవ్వ కోడి కాకుండా నీ అవ్వ నేను తినండి ఇక నాకు అవసరం లేదు. కూర వాసన వేస్తలే. ఇది ఎట్లాంటి ఒకసారి చూద్దాం.
అరే కూర ఎట్లేదు వాసన వేసుకోలేదు అవని కూర మనవడా అది చికెన్ ఏమన్నా బండ లేకున్నది బండ లేక అది దేవుడు పడతలేదు అసలు చూడుకో ఇది చికెన్ వండమంటే బండి అంటాడు సరే అవసరం చేస్తా ఓరెడి గత్త రాను గిట్ల పెడితే చికెన్ ఎట్లా అవుతుందిరా తిని నానబెట్టలేడు ఈడి చికెన్ నానబెట్టలేదు అరే మామా ఏమైంది అది నానబెట్టలేదు ఎట్లా జరుగుతుందా నాకేమో మరి నేనేమో దేశానికి వస్తానా నువ్వు నాకు ఎప్పుడైనా పక్కపోతుంది నాకే తెలుస్తుంది ఓర్ని పట్ల మనవాడా ఓరయ్యా మనకి వెళ్ళకపోయి ఒక కథ వచ్చిన అరే మామా వచ్చేరా కత్తనం మళ్ళీ వెళ్తాడేంగా ఏమైందిరా కనుక వెళ్తావు చూడు ఒకసారి దాన్ని ఏ మామ ఇది కాదు వచ్చినాయిరా అది ఎక్కడ కూడా ఉంది కోడి ఇది కోడి బావా అది కోడి అనుకుంటున్నా పనిరా మరి దాన్ని నానబెట్టకుంటే ఎడికి అవుతుంది అనుకున్నారా మరి నాకే కావాలి ఈ కోడి ఇంక బండారు కూడా అసలు అయితే సరే తర్వాత ఫస్ట్ పొద్దున చేయి మరి సరే చేతపోయిగా సరే ఏ మామా నడు నడు తిందా నీ ఆకలి మన పడుతుంది అక్కడ ఏమా అవి రొట్టెలు అవి గిన్నె పడ్డా మరి ఇక్కడ కట్టెలు ఉంటాయి కింద పడ్డదా ఊరి అక్క మామ నెత్తి వేసుకున్నావు ఆడపడ్డదా గిన్నె కొట్టుకుంటుంది ఇప్పుడు అక్క బొమ్మల బాగున్నది గిడొక పొక్క పడిసి లావు ఎక్కడ ఉడికిపోతే వాళ్ళు పెద్ద ఉన్నాయా ఒక్కదామా వైద్యం నట్టు అంతే మరి ఏ నీ చూసేదానికి కాదు కూర్చో ఆకలి మన పడుతుంది తిందాం తిన్నాం మొబైల్ ఉన్నాయిడా గిద పెట్టుకుంటే అని చేయి తీసుకున్నాం కానీ నీళ్ళ జారీ ఉన్నా గిద పడుతుంది ఇగో నీకు ఇస్తా నాకు ఇస్తా తిను ఎంతైనా మనకి కలిమట్టి ఉంటుంది ఇక్కడ కొంత చికెన్ తప్ప ఉన్నది మరి ఏం తిను తప్పు లేకుండా గట్టిగా వేస్తున్నావు అలాగే మరి తినకుంటే నువ్వు బాగా